คิดดีละบ่ น้อน้องรจนา จะมาอยู่ร่วมชายคา กับเงาะป่าบ้าใบ้จั่งอ้าย เอาละ เอาละ มางามแท้ล่ะ นางฟ้ากะบ่ทอ มีแฟนแล้วบ่ น้อน้องรจนา คอยเดี๋ยวทานดาดจักบาทเด้ ทานดาดพะนะ โรงโป่งสิ อ้ายสังทอง อ้ายสิมาหึงหยังเงาะป่าหน้าดำคือข่อย แม่นบ่รจนาจ๋า มาอยู่กับอ้ายบ่ จะมันงอกเอาลูกเลยมันก็นี่เอาลูกมาอย่าเอาเลย ใส่ลูกเอาไปดอกจ้า ถอดกับบ่ถอดก็บ่ต่างกันเลยนะครับ ไปอยู่กับอ้ายบ่ ก็ไปดอกจ้า อ้ายนี่ทั้งซอ พร้อมสินทรัพย์ หนี้สินเงินตรา เอาละ นี่ เอาละ พี่บอย บอกพี่ดา พี่ดาได้ผัวเจ้าหนีก่อน ผัวพี่ดา มันสิอืด มันสิอืด มันสิกินบ่แซ่บ มันสิมาโทษร้านยำมาเฮ็ดบ่แซ่บอีกละ รจนาจ๋า จ๋า หนี้ 200,000 อ้ายยกให้รจนาคนเดียวเด้อ จ้า ขอบคุณหลายๆ จ้า มันอยู่กับอ้ายเงาะป่าเท่านั้นเด้อ จ้า